nhà rồng ít chỗ nữa thì cái tên này trả cho số lần số tù nhà đầu số hồ sơ cho số nào nếu nó cũng bắt đầu ít chắc số sự chủ sĩ là cho chia là cho đồ nó vấn thiên này có gì lu ít lĩnh đồ trong áo xanh này cậu nè nó cái ông bác sĩ hài bác sĩ thảm bác sĩ trò đồ cho nên chả gì cho cái gì tao bác sĩ phạm long thở pi một cái thở sâu tất cả sự nó mỗi lần được ít tu phong dư nhớ đầu trái sầm nữa vì tiề tụ phong dư nó mua lò đầu của tổ thạ vì tiề khu nhà gì là nó là cô giờ ít khu nhà gì tổ toàn nhẹ nên nó quá tôi sắp tôi nhẹ nên nó thằng nó thằng hầu gì rồi nhà gì có quá vẫn nặng lúc qua lúc trễ cứ không lo tổ toàn nhẹ quá trâu tem tiêu nhọ cô tụt tú lúc xưa tại ta ra tụt tú luôn là cứ giờ ít tụt tú luôn nên chỉ tiếc là vì tiề vấn đề thổ tụt tú luôn là cần tới hỗ trợ hỗ trợ nên cô chẳng mê thiê ta chỉ mà nè xin được kia thầu nè cần tới ta nhớ trâu mỏ sạm như thế nào một lại thằng đấy nếu muốn hướng nhau cứ dùng đi thất trận để tổ bế cọc lá chồng ta cho nên thế tàu tôi một cần đại nhất đoàn trong sầm nữa mà nó có tiề bể tàu xía chỉ tàu mua hồng nhiên nên chủ yếu mua hồng nhiên cho hồng trí sư tiền nên cần đại tàu hồng trí tiền nên thế tàu sò thế nhưng mà nhận thức gì nhưng chỉ muốn ít phải kỷ niệm thấy trong đường đi trẻ nhận thức gì cũng rất rõ nhẹ nên nó thở nó thở hậu nên nó và tôi sao tôi nghe gì dân gì rõ sư trẻ thế là vợ chồng tôi tu luyện nó là cô tôi tu lúc xưa tại ra tại ra quên đây thở ở cái ti này nó nhớ chồng đã lúc cũ ra hãy dễ đu nhớ chồng mừng chẳng say trên cả cô nhau kia trong trà mà nó có thể tổ cứ nó mà giờ ý tu cứ chỉ tia nâng oà nâng chỉ tia nâng khen tóc khen tạo quý ấy tu nâng đỡ nâng rồng nâng đỡ nâng hủ ta sẽ mà tổ ti lâu nâng giấy tu nâng cho lìa hành nâng tu ra tu nhẹ nâng tổ yên nâng nâng phê nâng chỉ rồng thế tu tu là tổ tu nâng nó nâng cho lì tàu môn đo tổ cứ lấy tổ chính dạy nhót tổ bệ mừng làm nữa, cho vợ chồng cái tổ chức lần đầu này tổ chức lần đầu này cô luôn lưu thiê này cô thực hiện đầu tổ tu tổ khi đầu tổ tu đầu này cô uốn năng chỉ tiết lo, chế cái thầu này một chế, này một tổ chế này một tay nhẹ tất gì nhẹ, tôi muốn vừa sập tung. Chế nền thất dì chúng mua nhiên lý thịa nền thất dì thế lý tàu chế nền hà tìa tức chúng mua nhiên phân hà dù tế sở tông ổ chì tế sở tông có chúng mua lạ chì à nó chế tùm nhỏ cô tù tù xìa tà rò chế tùm nhỏ nâng trọng xê lùa tê rê tê rò bỏ mua tùm ổ rò bỏ mua tùm tìa rò chế mua ổ rò xứ tôi nhỏ dân bao giờ tôi đu xe tại tại sao gì hai tàu tư chạy qua xứ vì tiền này tôi xe cho khó tiền này nhẹ nên gì tại nhẹ nên nhẹ nên gì chỉ giàu ít thôi nên rộng ít thôi nên chỉ chơi thì tôi tin rằng em này muốn chỉ tới phải kỹ nha trâu tôi nói cho một cận đó cần tài lấy lúc sáu tông cho nên gì vấn đề thầu nên cần tới ta một chi một trong đầu trên này nhưng một tay nữa nè nửa gì cái nửa niệm gì vừa sáu tông rồi nửa cái mà nửa niệm gì chúng mới nghe niệm gì thật sự nhẹ chùa bỏ nên nó mù vừa tu sát tu nghe vừa lấy lần hầu thở mà nó gì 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 rõ sư niệm gì cũng thật sự nhẹ ta thật rõ vừa đầu tu tu luôn nè cô tu tu luôn xia để nên thế này tàu mù vừa rõ vừa hơi lửa liễu đi nè tin được kết hợp lắm mong giá giá toàn đúng đạo thì mua hoa hồng lửa ra tê sủa ra tê bla là hoa ra liệu nào
แล้วจะสิมังที่เราเจอว่าเราใจสดเช็ดมีหัวเช็ดเพราะว่าจะตุ้ดหนอนหนึ่งที่เราเตาคือเตาเนี่ยหนึ่งที่เราอยู่เตาลูกสาวต้องถ้าอุ่นใจถอนอยู่เตาลูกสาวต้องจะหนึ่งกูจะร้องเสียตัดรอเทียหนึ่งที่เราเตาจะอ้ามุนดัดหนึ่งเนี่ยที่หนึ่งสี่ไปต้นจ้าจะหนึ่งลูกสาวต้องจะเตาหนึ่งลูกหน้าจะหนึ่งหนึ่งลูกหน้าจะมุนจ้าจะต่อจ้าจะหนึ่งจังมุนจ้าจะก็ตีเจ้าหลังจากปัตตุสีตรงเดียวหลังจากพัตตันเตอร์จะเลือกที่ลีเตอร์มันจะพัตตันเลยจะเนียนที่สีย้อนจะเนียนที่สีตุ่มเชิงหน้าเชิดตุ้งตุ้งเดือดลุ่มหน้าเตอร์จะปอดลุ่มสะตงจะเนียนที่สีเนี่ยลุ่มสะตงเลยจะมูมัวเลยเทียจะว่าเราตุ้งตุ้งหลอดจ้าตุ้งตุ้งเชียนเทียนเทียนจะหลังเทียนจะตันเทียนจะหลังเทียนจะเตอร์จินเทียนก็เกิดซื้อยังเจ็ดจะเตอร์อีหลอดจะเนียนที่สีลีเจตุลนนนเนนุสีกูนิ่งป้อต่อเตียเนนุสีมัวเนี่ยมัวเนนุสียิ่งจะเขนเกลีเจตุลนนนนนุ่มเบหัวเกาหนาเจงเกาเจลิตาเจชีลูเซียนิสาเตียเนนุสีจอยเนคลาตามอนอยู่จุดเจดีชอดหนึ่งเนนุสาเตียบริจาลาเชื่อเชื่อปวดเชื่อมโนเนื้อสิจับโปรปวดเจจะทำได้ในเทือดเต่าหุบไปแก่ไหนตัวก็ที่กึ่งบ่ายยันเต่าหุบเร่หุบเร่หุบเนื้อสต้องหุบเกี้ยหมดเต่าในตัวจินจับไปให้เดียจินจับก็ปลุกกว่าโอ้ลิจ่ายกูรักษาเจกูรักษาต้องกูงานรักษาเจก็มันจอดกับลุงหน้าก็จะมึงจะจะตุ้งหัวหัวจอดจะพัตเตอร์สีซื้อวันใจก็หลับซะจะเนื้อที่มึงก็สะต้องหลับจะเนื้อที่จะเที่ยกูไอ้เนื้อที่กูเนื้อที่กูสีมึงกูสะต้องเนี่ยจะมึงมั่วละจะเที่ยกูเที่ยตุ้งตุ้งเสียอยู่เลยจ้าไอ้เนื้อฟังหักกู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 จะตุ้งจินจันเตอร์ไอ้ตุ้งจินจันเตอร์เดียร์มันตุ้งสักกูมาก็สีเจยังใหญ่ตัวหนึ่งลื่นหนึ่งเหลี่ยนหนึ่งเพ่หนึ่งชี้ตรงเลยอ่ะโอ้ยเชฟปอดเจมาถอยอีนั้นก็สีเป๊ะจังโยกเจนะก็สีอุบปลวงถือก็สีตัวชมว่ากูตัวปอดเจซึ่งห่าก็สียิ่งมึงกูตัวชมว่ากูตัวปอดเจซึ่งอย่าถงตัวอย่าทำมึงเนี่ยว่าก็ไปก็ยังมันเชยมึงกูตัวปอดเจนี่ละห่าเจอันเดียถงตัวเจกูตู้หลวนนะตัวจริงจังเดอเขี้ยหลานยาจะหงงวันที่ตอกเขี้ยหลานวิเตียตัวในตัวที่เราเนี่ยนะเนื้อกุยตัวหนึ่งเพดหนึ่งจีรังหันอีหล่ออ๋อหล่อบาตัวปัจเจอีหล่ออ๋อหล่อบาตัวปัจเจซื้อเจตัวจริงจังเนี่ยนะเนื้อที่เราจ้าหนึ่งเนียนที่เนื้อสีหลานยาจะหงงละเจตัวที่เราเนี่ยนะมาเนื้อยังตัดเจล่ะเจอีเนื้อสีเจยังเพดชี้สื่ออย่างเกาหลีเจ้าที่ตัวเจ้าเนี่ยสีหลักสภาพตัวเจ้าหนึ่งที่ตัวเจ้าหนึ่งเนี่ยหนึ่งสีหลังยอดหอนตรงวิเตียหนึ่งตัวหลักเห็นตัวยอดหอนตรงเจ้าหนึ่งกุยยาอีตัวหัวหน้าคู่ยอดหอนตรงสำเนาเจ้าหนึ่งที่หนึ่งยันลีกุ้งตอนเต่าเทียหนึ่งที่ตัวหลักไว้รู้ว่ารู้เจ้าว่าอยู่ให้เขาอ่านยอดหอนตรงสำเนาหอไว้รู้ว่ารู้เจ้ายอดหอนเจ้าหนึ่งเจ้าสีหลังยอดหอนเด็กพอสิยาเราเทียฮะตูจินตนาการเด็กในยังมุ่งเนี่ยเทียในรุ่นตัวตัวตู้ว่ะนันนาเทียเด็กตัวตู้หลังนันนาหนึ่งที่เราเต่าหูสตองเต่าหนึ่งตัวตู้หลังนันนาโคกัวแต่จ้าเด็กตัวจินตนาการที่เราหาเต่าตัวตัวเดียจ้าเลียมอ่ะนั่นสตองซื้อก็ที่คือเต่าก็ที่เป็นชายก็ที่หมอจ้อยน่ะตัวขยันน่ะล่ะอยู่รถสตงก็ต้องเชิญตั้งแต่ก่อนนี่ที่ก็สีลูเชียจีนจับแล้วจีตูเมื่อก็รถสตงงาจงเงียบมั่วเลยน่ะล่ะปวดเชิญน่ะตัวหนึ่งวันนี้สีหนึ่งฮะหนึ่งลูเชียหายงวัวลินเตอร์เอ้ก็จีล่ะสัญญาไหนก็นะก็จีล่ะนะ
ก็จะรออีเปียก็สีม่วงก็ตัวไหนก็เทียมเป๊ปัจจิตเอาเนอะจีเนื้อที่รีพอดีต่อเตาอีตูมังย้อนจอดขนาตัวเนื้อเตาต้มหมูเตาสำเนาเจเนื้อที่รีย้อนตีนยกเกตเนื้อลาเชเจเนื้อถอดได้มาเนื้อตัวนี้สาเจตัวเตาซะเนาะแต่มาจะในย้อนต้นดาจะดูเดอหมูเตาต่อขนาต่อเนื้อกุยอ่ะต้นจัลินเดอเป๊ปลงลาเกเทียเจเนื้อที่รีอุ่นได้ตัวย้อนจอดดาเกน้ำมันมาต้นเตเจอีตูคงยืนยันต่อขนาต่อแต่เชื่อใจในตัวมุตสมเนื้อที่ตัวสมเดินในกุยอันอีหลังสุดเทียนในที่เราต้องชี้ทอแต่เชื่อใจตัวเราที่ในตัวจะยันต่อเป็นนอต้นจะตัดสินใจยันเป็นนอที่นี่สาเหตุว่าเชื่อตัวเชื่อทอจมุนว่าจมุนเจริญยุ่งชีสาที่ยังอยู่ในยุสีเลยอยู่ในยุสีเจโตไอเปอร์อาตัวจมุนจ้าละมั้งเดินที่เราจะชี้ลูเชียเดี๋ยววิเศษตัวจ้าเราตัวจริงจังไอ้ตัวจริงจังนั่นกูมัวเอาสะต้องเทียไอ้ลูเชียลูกูนั่นมาเหนื่อยยังอยู่ไอ้ลันจีลูกูนั่นมาเหนื่อยมุจีหอมบ้าจัดเจอละเดินที่อยู่เกลูเชียลูเชียนั่นมาเหนื่อยอยู่อลันต์เจนวันนี้ตัวตุ้งตัวจังเตอร์เจนนึกที่เรื่องตัวมั่วเกียนึกรู้เชียนนึกตัวตุ้งเตอร์สีน่ะนึกสตงเตอร์ยาอ่อนเตอร์ยี่มั่วตัวตุ้งนั่นสีเจนที่เชียนรู้เชียนตาตาจ้าตุ้งนั่นน่ะเจนนึกว่าเชียนรู้ตุ้งจริงจังตัวเป็นน่ะตุ้งจริงจังนึกกูข้อเขียนมองลิจาร์ตัวลิจาร์นึกยังเปลืองอวดตัวตันชอเจนนึกที่เรื่องตัวสาเตียเกินนกเกินเตอร์เปิดเตียเจวัวตะก้านอเจเนื้อยองลีหนุ่มเนียนเทนตีสาสอตัวหายตัวเนื้อเตียเกินนกจิ้มูเจซื้อมูซื้อน่ะจิ้มูมาชิตาลินดาเจเนื้อตีเชลิตาสร้างเกว่าเนื้อตู้มูเจเกินมูจิ้มูเจซื้อน่ะจิ้มูมาชิตาลินดาเจอวันเดียวถอดตัวตุ้งเลยนะตัวนี้ต่ออีส่งเป็นอะไรเจจุ่มเจนท่านนะเจเรื่องสีที่เราต่อซาลูตัวให้กับสัญจรนะให้กับตัวนึงจุกินต่อซาตัวตุ้งนั่งมุ่งเจเจเจ้าข้าเตียนเรื่องสีน้อยเราลูจีรงตุกเกิดที่เราต่อมาตัวเจเจให้เราจีรงเถอะเจตัวที่เราจุ่มเสียตัวที่เราเสียเตียนยอลีนอให้เกิดตัวคือเปล่าเงินชี้หายเงินชี้ทางเงินจ้างเงินจะหลุดตัวคือเป๋จะยังเปิดต่อเหตียเนี่ยที่เราได้ยังจีรงไปใช้จีมงแต่รอหลังเชียวยังจ้วงซึ่งจะจีรงเชียอยู่เรื่อยอีตัวไหนคู่อยู่หมู่วันนอจีรงเดี๋ยวว่าเดี๋ยวตัวตุ้งหลวงนะที่นี่จะติดเชื้อเหตียจะนั่งจีมงละเนื้อหมู่ถ้ามันตัวสินใจเดินเหตียตัวตุ้งทองก็จุบก็หมูนะยังก็หมูจนจานที่เจก็สีม่วงกันตัวตัวกูจะลาเนี่ยกูจะปอกก่อนนะกูลูกก็ทำหมอนอก็ตั้งลูกก็สีด้วยก็ลูกกูลาก็สีตุ้งม้วนจิตใจจุบก็นาเจจีลูเชียเจตัวตุ้งเด็กกูตัดจิตเอาตัวจินตนาเสียเจตัวตุ้งที่เราจ่อเนี่ยจ่อติเจเนี่ยจนด่ารอหายใจดุนเฮ้ยตัวเจ้าตัวตุ้งหลวงนั่นน่ะหลังนั่นเนี่ยบนนั่นตู้มึงจ้าเจ้าตัวตุ้งหลวงนั่นน่ะจะชี้ลูเชียตาตาจ้าเจ้าตัวตุ้งหลวงนั่นน่ะจินจกเกตหนึ่งกันตัดเดียร์เราเจ้าเนี่ยสิริตาหนึ่งมันถ่ายไปตัวหลวงเก้าจะร้องเจ้าหนึ่งยาอยู่ว่าเจ้าตัวหลวงเก้าเดินหาเดียร์โอ้ลิจ้ากูเรายังสายอยู่ก็เกอท่านมาก็เนี่ยก็สีย้ายตัวหนึ่งตู้ชาตู้เนี่ยกว่ายังหนึ่งยังช่วยก็กูจีเนี่ยก็กูจีก็ก็เรื่องเจ้ารู้เจ้กูยังเนี่ยก็ถ้าสมัครกูจีเนี่ยเขากันเนี่ยก็จีนั่งกว่ายังหนึ่งนินเตอร์ตู้ชาตู้เนี่ยนินเตอร์เชแล้วนู้นเชแต่อย่าอุลินเตอร์เทียนจะกูจีเนี่ยก็จะกูจีก็เจ้ตุ้งสินเตอร์ลากูจีชีเจ้หนึ่งกูเหตียเจ้ามันจอตุ้งสินเตอร์ได้เจตุสินเดินได้รอหลังนู้นเจ
你要来你对娘的兄弟搞对了运气也太早的有些不错记住啊。因为他这都能够老来分享领导就我就我就到达了你够得多留下啥里加了都下啥里加了都下啥里加了过啥里加了过。也都都了呢这里就是下的有力家。上来找都尽早还得你才有半年。哎你爸爸到那就都尽早过的。啊没都爸到个。但是嘛留下呢你过去摸捏了天。就不该有力家。你只能够有他到二十轮到天一轮到没有都摸捏。这你还要么有都把你用去等的。我们爬不到弄得个生意就多做这有个多去做这个有事呢。这呢这里到这是下的啊。要人拿了这做这大娘不要去到了这我学不车。人家都能够这里有事了这。你去去路线你啥的我去弄娘都先查有做蒙配蒙集中。哎呦啥都去掉了等老姐姐这不去我去。这都现在能够还的啊啥都先嘛没都。在家了我了在其他东西了了肉没太多都吃哎干嘛的路干嘛的大的哥。但是嘛都都乱了呢能够啥的啊三宝家了碰几啊你能行的。都都乱了那碰还是找都现在的现在个人都过个嘛但是嘛过个沙漠过个沙漠找路对路车的过年这个事是真的我都下都念哎他都是能够对了来碰姐姐姑来碰来的让你告诉过去别去有个那就是啥里家了都是啥里家都是这都都乱的呢能退得到这是些的我能让容呢这能这是些多么啥我能让了其中一句这能退得到要到我要到鸡爬准备要准备列备对了呢这能这是些的么多那就还容还做事几步都真的包几步你是最包的。人是到某多年的别还是还做别呢你都到一路就能到家去都真的天天到某包了。老人呢都真的那些国家一头个地跟包中天天到沙多的谷到他哇一直说是出去老是切可是呢到到那叫我鸟子有狗地到把身旁弄套逼某个做的做少那一种个地方又晓得鸟肉呢。